আসসালামু আলাইকুম এভরিওয়ান, সকল কিতা খবর, ভালা নি? আজকে আমি আপনারারে টেস্কোত লইয়া আইছি। টেস্কো আমার লাগি কিতা কিতা ড্রেস অকল, কাপড় অকল তারা আনছইন, ওটা দেখাইবার লাগি। আর আমার মাত তো জানরা, রুশে রুশে মাতিলাই, নাইলে আমি ভুলি যাই কিতা মাততাম। অখন আমি আপনারারে যেখানো কাপড়র যে সেকশন আছে, তো ওখানো আপনারারে লইয়া যাইমু। আর লইয়া দেখাইমু কাপড় তারা কিতা কিতা আনছইন, আমার কিনবার লাগি। তো দেখতা পাররা, অখন আমি উপরে যাইরাম, গিয়া কাপড় দেখাইমু আপনারারে। অখন দেখতা পাররা, আইছি আস্তে আস্তে কাপড়র লাইনর মাঝে আইয়া দেখরাম অত আনছইন তারা সামারর লাগি। আসলে কাপড় আস্তা দেখতে পারলে dresses, long dresses আছে, তো যদি দেখতা চাইন দেখতা পারবা। আমার কাছে এত সুন্দর লাগছে না, কিছু করার নাই। আমি জানি না আপনারার কাছে কিলাখান লাগের। ইতা ড্রেস অকল আমার কাছে অত ভালা লাগের না। জানি সকল সময় টেস্কো বা আসডা আর যতটা সুপার মার্কেট অকল আছে তা, ইতার মাঝে সুন্দর সুন্দর ড্রেসেস সামার টাইমে আনইন। আমার কাছে লাগে মনে কর আরও যত টাইম যাইব অত বাদে মনে কর আনতা পারইন। অখন যত আনছইন অত আমার কাছে দেখরাম সবটা আমার কাছে অত সুন্দর লাগের না, ভালা লাগছে না। দেখিয়া প্রাইস অকল আচ্ছা ঠিক আছে, যদি আরও যারা সুন্দর অইতো বা আমরা যেটা চাইরাম ওটা যদি পাইলাইতাম, তে আনতাম পারলাম না। আসলে অত ভালা লাগছে না, তারপরেও দেখরাম, দেখিয়া দেখি কোনটা সুন্দর লাগে নি, লাগলে তো আর দেখবা আপনারা, আমার লগে থাকউক্কা, আর থাকিয়া ভিডিওটা এনজয় করউক্কা। তো দেখতা পাররা ইখানর মাঝে জুয়েলারি অকল আছে বা হ্যান্ডব্যাগ অতা আছে, সুন্দর সুন্দর জিনিস অকল কম বেশি থুড়া থুড়া আছে, ভালা লাগের দেখতে। স্কার্ফ অকলও আছে ইখানর মাঝে। তো দেখরাম আর কি, অত বেশি জিনিস অকল নাই এখানে, আমি জানি না। পরে কিবা তারা আনলে আনতা পারইন। আমার কাছে অত ভালা লাগছে না ইতা। জানি না, এখন টেস্কোত কিবা অকলাখান আছে, কার কার টেস্কোর মাঝে সেম কাপড় আছে আর ডিফারেন্ট আছে জানাইবা আমারে কমেন্ট বক্সর মাঝে। এমনে কাপড় ঠিক আছে, অত জিনিস সুন্দর বা অত আনতা, আনা লাগবো, বা আনতাম অতা জানি না, ভালা লাগছে না আমার কাছে। তো অত আইছে তারা সামার লাগি অত আনছইন কিবা। আর যদি আনইন পরে তে দেখমু গিয়া, দেখলে আপনারার লাগি ভিডিও করি আনমু। তো আপনারা ভিডিও দেখউক্কা, পুরা ভিডিও দেখবা। যারা নিউ অইয়া জয়েন অইছইন তারা আমার চ্যানেল প্লিজ আপনারা সাবস্ক্রাইব করি দেখবা। কত মানুষ সাবস্ক্রাইব না করিয়া দেখইন, আমি জানি না কেনে ইতা কররা। তো আপনারা প্লিজ, আপনারার কাছে রিকোয়েস্ট থাকলো, please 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 আপনারা সাবস্ক্রাইব করিয়া আমার লগে থাকবা সবসময়। তো আমি নতুন নতুন video, new new video যে সময় দিমু আপনারা সকাল সকাল দেখিলাইতা পারবা। আপনারার ভালা লাগে আমি কইরাম, সাবস্ক্রাইবটা করিয়া রাখবা চ্যানেল। আর যারা আমার লগে আছইন, সকল সময় আছইন আমার লগে, তারারে thank you. আর তারারে লাগি অনেক অনেক দোয়া আর ভালোবাসা রইলো নাজ ইউকে ব্লগস থাকি। সব সময় আপনারা আমারে যেলা সাপোর্ট করি যাইরা, অলাখান সকল সময় আমারে সাপোর্ট করি যাইতা আর আমার লগে থাকতা, অখান আমি চাই। তো আপনারা দেখউক্কা ভিডিও, দেখিয়া আপনারা আরও এনজয় করতে পারবা। ইখানর মাঝে আমি নিচে আইছি, আইয়া দেখলাম ফ্লাওয়ার অকলও আছে, দেখলাম গার্ডেনর, যারা গার্ডেনিং করইন তারার ভালা লাগতে পারে, আমি কই থুড়া থুড়া অতা তুলিলাই। আর কিউকুম্বার গাছ দেখিয়াও দেখছি, কার ভিডিওর মাঝে দেখাইরা কিউকুম্বার গাছ, আর অখানর মাঝে আইয়া পাইলাইছি। আর আমার দেখে ভালা লাগে, আমি তো করি গার্ডেনিং, না করি না, থুড়া থুড়া ফ্লাওয়ার অতা বা ইতা ইতা জিনিস থুড়া করছি। অইলে দেখাইমু, আমি জানি না কেনে মরি যাই, ইতা করতে পারি না। তো দেখলে সুন্দর লাগে। তো আমি কই আপনারা যারা গার্ডেনিং ভালা পাইন, তারা কিবা ভালা লাগতে পারে দেখিয়া। আর তারা জানইন না যারা ইনোর মাঝে গাছ অকল থাকে, কিবা বুঝরা না, কেউ কেউ টেস্কোর মাঝে আছে নি বা পাই জানইন নি। তে আপনারা গিয়া আনতা পারবা, আপনারার হেল্প অইবো আমার ভিডিও থাকি, আশা করি। তো অউ তো আজকে আমার ভিডিওর মাঝে থাকবো, আর ভালা লাগলে তো কইছি like, comment, share করবা। আশা করি ভালা থাকউক্কা। আল্লাহ হাফিজ, আসসালামু আলাইকুম।